హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో మీకు కప్పరిల్లాకు గురించి చెప్పబోతున్నాను. ఈ కప్పరిల్లాకు ఎందుకు ఉపయోగపడుతుందంటే జలుబు, దగ్గు పిల్లల్లో ఎక్కువగా ఉన్నప్పుడు ఈ కప్పరిల్లాకు ఉపయోగపడుతుందండి. ఈ కప్పరిల్లాకుని కర్పూరవల్లి అనే పేరుతో కూడా పిలుస్తారండి. ఈ ఆకు వల్ల మనకు చాలా ఉపయోగాలు ఉన్నాయండి. ఇవి చిన్న పిల్లలకే కాదు, పెద్దవాళ్ళకు కూడా చాలా ఉపయోగపడుతుందండి. పెద్దవాళ్ళలో తలనొప్పి ఉన్నా ఇలా పసరు పిండుకొని అప్లై చేస్తే తలనొప్పి కూడా తగ్గుతుంది. మీకు బీపీ ఉన్నా, డైజెషన్ ప్రాబ్లం ఉన్నా ఈ ఆకులని బాగా కడుక్కొని శుభ్రం చేసుకొని కప్పరిల్ల ఆకులని నమిలి తింటే మీకు చాలా ఉపశమనంగా ఉంటుంది. జలుబు, దగ్గు ఉన్నప్పుడు కూడా ఈ ఆకులని నమిలి తింటే మీకు చాలా ఉపశమనంగా ఉంటుందండి. పెద్దవాళ్ళైనా చిన్నవాళ్ళైనా రోజుకి ఒక ఆకు ఈ ఆకుని చుంచుకొని తింటే చాలా హెల్త్కి చాలా మంచిదండి. కిడ్నీకి సంబంధించిన వ్యాధులున్నా, కిడ్నీలో రాళ్ళున్నా ఈ కప్పరిల్లాకు చాలా ఉపయోగపడుతుందండి. అంతేకాదు ఈ కప్పరిల్లాకుతో పచ్చడి, రసం కూడా చేసుకోవచ్చండి. ఒత్తనే తినలేని వాళ్ళు ఇట్లా చేసుకొని తిన్నా కానీ హెల్త్కి చాలా మంచిది. చిన్నపిల్లల్లో జలుబు, దగ్గు ఎక్కువగా ఉన్నప్పుడు ఈ కప్పరిల్లాకు 1-2 ఆకులు కానీ తీసుకొని కప్పరిల్లాకులో పొసరంతా వచ్చే వరకు పిండుకొని రోజుకి 2 సార్లు కానీ 3 సార్లు కానీ చిన్నపిల్లలకి ఇస్తే చాలా మంచిది. ఇదిగో ఇక్కడ నేను వీడియోలో చూపిస్తున్నాను చూడండి. ఇట్లా పిండుకోండి. ఇట్లా పిండుకున్న తర్వాత ఇందులో కొంచెం హనీని, వాటర్ని వేసి బాగా మిక్స్ చేసుకోండి. మిక్స్ చేసుకొని చిన్నపిల్లలకి 1 స్పూన్ కానీ లేదంటే 1.5 స్పూను తాగించండి. జలుబు, దగ్గు ఎక్కువగా ఉందంటే రోజుకు 2 పూట్లైనా ఇవ్వండి, ఏం కాదండి. నేనైతే మా పాపకి ఎక్కువగా జలుబు, దగ్గు ఉన్నప్పుడు 2 పూట్లు ఇస్తానండి. కప్పరిల్లాకు చిన్నపిల్లలకి ఇలా ఇవ్వడం వల్ల అరుగుదల కూడా చాలా అవుతుందండి. ఆకలి కూడా బాగా వేస్తుంది రోజు పిల్లలకి. లేదు మాకు స్పూన్తో తాగించాలంటే భయము అని అనుకుంటే ఇదో ఇక్కడ పీలర్ ఉంది కదండి, దాంతో అయినా చిన్నపిల్లలకి డ్రాప్స్ వేయండి, ఏం కాదు. ఓకే అండి, మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకే, బాయ్ అండి.